মাইমর চাচা। এই তো তাইন মাইমর চাচা। আসসালামু আলাইকুম। তাইন মাইমর চাচা। How are you, brother? ভাই সাহেব, ভালা আছইন নি? লা, ভালা নাই, ভালা আছইন? ভালা আছি। He said he from Arab country, but he speaking Bengali little bit as well. Yeah, থুরা, so, থুরা। থুরা, থুরা, ও আচ্ছা। থুরা। ইটা ফিশর নাম কিতা কইবায় নি? কিতা সিবাস মাছ। বাসা মাছ। হ্যাঁ। দাম কত পয়সা? তিনটা 5 পাউন্ড। তিনটা? তিনটা 5 পাউন্ড। তিনটা 5 পাউন্ড। ইয়া, তাজা মাছ। তাজা মাছ। তে থাকলে নয়। তে থাকলে। ও, রাখলে। ও, মাশাআল্লাহ। আর বড়টার দাম কত? কিতা, কার্পু মাছ। কার্পু মাছ, আচ্ছা। হ্যাঁ। পয়সা কত? পয়সা কত? 6 পাউন্ড 50 পেনি 1 কিলো। 6 পাউন্ড 50 পেনি 1 কিলো? হ্যাঁ। আচ্ছা, আচ্ছা। আচ্ছা, আচ্ছা। আর বাংলা মাছর নাম কইয়া দাও, ইলিশ মাছ, ইলিশা, ইলিশা। ইলিশ মাছ নি? কিতা কয় না? ইলিশা, ইলিশ মাছ। ইলিশ মাছ? ইলিশ মাছ। কত একটা ইলিশ মাছর দাম? 10 পাউন্ড। ইলিশ মাছ কই পাইছো? Where did you get ইলিশ মাছ from? Burma. Burma থেকে? Yeah. আচ্ছা, আচ্ছা। আর কিতা আছে? ঠিক আছে। ইসা মাছ? ইসা, yeah. Isa মাছ। South America. From South America. South America? Yeah. KG কত? How much KG? 9 pound. 9 pound? Yeah, না, 9 pound. 9 pound. 9 pound. Yeah. আচ্ছা। হোগা মাছ আছে নি? হোগা, হোগা না, হোগা। হোগা শেষ? হোগা, সাবিলা, কালিরা, কালিরা নাই। কালিরা নাই? নাই, মাছ। বোয়াল মাছ, গাগল মাছ। গাগল মাছ। No. How do you know all these Bengali fish names? All my business, 15 years I'm working this business. 15 years? Yeah. ও, 15 বছর ধরে। তা আপনি বেশি ভালা আছেন? ভালা। ভালা। বেশি ভালা, হ্যাঁ? Nice to see you, হ্যাঁ? ওটার নাম কিতা কইছলা? এটার নাম, ওটার নাম? কার্পু, কার্পু মাছ। কার্পু মাছ। ও। কার্পু। আপনারা কেউ কার্পু মাছ খাইতে অইলে আইবা লন্ডন, আমরার হোয়াইটচ্যাপেল বলো। What's the name of your shop? What's the name? Whitechapel Market. Ramadan, Ramadan. Ramadan. Ramadan Fishman. Ramadan Fishman. Everybody one name, Ramadan Fishman. MashaAllah. Okay, thank you. Nice to meet you, brother. See you, inshallah. Assalamu alaikum. Wa alaikum assalam wa rahmatullah. Nothing, nothing fi sabilillah? Yeah, fi sabilillah, jazakallahu khairan. Why can get like more than jazakallahu khairan? Okay, this one. মাশাআল্লাহ। বেশি, বেশি। বেশি, বেশি, মাশাআল্লাহ। তো আমি যে কইছিলাম আপনারে একটা কোয়েশ্চেন করতাম, আমার একটা কোয়েশ্চেনটা অইলো, ইনো বাক্কা আগে আমরা টেলিভিশনো দেখছিলাম, অউ দোকান নি না লাগা দোকান, টেলিভিশনো কইছিলা যেনে দামান আমি লাইনো না, কিতা বা ডায়লগটা আছলো? দামান তুমি কই? জি অয়। মনো আছে ডায়লগ? জি অয়, মনো আছে ডায়লগ। দামান তুমি কই বা আব্বা আমি লাইনো। এগু আমরারও ব্রাঞ্চ আছিল রাজমহল, আমরা আপাতত বন্ধ আছে, এখন মধুবন চালাইল আছে। দামান লাইনো থাকতে থাকতে টায়ার্ড অই গেছইন, এর লাগি দোকান বন্ধ আছে, আর আমরা এখনো টায়ার্ড অইছি না, খোলা আছে। ঠিক আছে, সো আপনারা হুনছইন, আমরার ই ভাই টায়ার্ড অইছইন না। আপনারা যেরা মানে সেন্ট্রাল লন্ডনর বারা থাকইন বিভিন্ন অন্য সিটিত, অবশ্য আইবা মধুবনো। কারণ অইলো মধুবনো সব সময় ব্যস্ত থাকে, বিজি থাকে। আর বিজি যে দোকানো থাকে না কেনে, আপনারা জানইন কন্টিনিউ মাল বানানি অয় অথবা আনা অয়, আর কন্টিনিউ সেল অই যায়। সো যেখানো বেশি বেচা কিনি, ইখানো জিনিসটা ফ্রেশ, ফ্রেশ থাকে। হাছা কইলাম নি ভাই সাব, ই বয়সো? 100%। আমি ই বয়সো আখতা আখতা হাছা কথা কই। না, না, সব সময়। আপনারা কিতা সকল সময় কইন নি? কন্টিনিউ করলে বা আমরা মাঝে মাঝে মিছা মাতি বা বেশিরভাগ চেষ্টা করি আমরা মিছা মাতি ভাই সাব। মিছা মাতি না কইয়া তো আরো মিছা মাত অই যিবো। আচ্ছা। সুযোগে সময়ে মিছাও মাতা লাগে, হাছাও মাতা লাগে। তো চেষ্টা করি বেশিরভাগ হাছা মাততাম, আপনারাও হাছা মাতবা, আমারে ফলো করিও না, মিছা মাতিগু বাদ দিলাউকা, খালি হাছা কন্টিনিউ করউকা। ঠিক আছে, ও অইলা গি আমার মজার ভাই, ওটা মানছর দরকার। ও ভাই সাব, আপনার তো মিষ্টি খাওয়াইলা সকলরে, বালাও বেচরা। আচ্ছা, অখন আপনে একটু আগে কইছইন, যেরা আইবা খাইতা বেগো করি লইয়া যাইবা, এরার লাগি কিতা কুনু পয়সা টয়সা দেওয়া লাগবো না? যদি লইয়া যাইন অবশ্যই পয়সা দেওয়া লাগবো, আর যদি খাইয়া যাইন ইগু ফ্রি খাওয়াইয়া দিমু, যেহেতু আমি সবরে ইনভাইট করছি, ইনভাইট করিয়া তো কেউর গেছে পয়সা লইতাম পারতাম না। তারা কইতে অইবো আমরা দেখিয়া আইছি, আমরারে দাওয়াত দিছইন, আপনে আমরারে ইনভাইট করছইন, অখন আমরারে খাওয়াউকা, আমরা তারারে খাওয়াইমু। আমরা গেস্ট আইলে তো তারার সম্মান আমরা রাখতাম অইবো। আচ্ছা ভাই সাব, যেরা ধরউকা আছইন, যেরা ডায়াবেটিক্স আছে, তারা মিষ্টি খাইবা কিলা? কম মিঠা মিষ্টির ব্যবস্থা আমরার গেছে আছে। ডায়াবেটিক্স মিষ্টি আছে? ডায়াবেটিক্স মিষ্টিও আছে। আইয়া কইবা ইরানি চমচম দেউকা, যেগুত মিঠা কম থাকে, আমরা দিমু। কেনে ভাই সাব, ইরানি নাম দিলা কেনে, আমরা সিলেটি নাম দিলা না? স্পেশাল দিলাম আর কি ভাই সাব, কারণ সিলেটি তো আমরা সবতেও নাম আছে। একটা দিলাম ইরানি মানষরেও আনলাম আমরার লগে। সব জাতর মানুষ থাকলা। আর যারা যারা ডায়াবেটিক্স আছে আইবা, আপনারা কম মিঠা মিষ্টি আছে, আইয়া খাইবা আমরার ওখান থেকে। লগে বিস্কুট, চানাচুর সকলতেও আছে। ওকে, ইনশাআল্লাহ। অনেক, অনেক জাতর মিষ্টি, মিঠাই আছে তো। জি, জি। কয়েকটা মিঠাইর নাম কইতা? নাম কইতাম না ভাই সাব, যেমন আমরার গেছে আছে মতিচুর লাড্ডু আছে, বুন্দিয়ার লাড্ডু আছে, কালাকান আছে, আপনার হাফসি হালুয়া আছে, ইরানি চমচম আছে, টাঙ্গাইল চমচম আছে, আমরার গেছে বালুশাহী আছে, রেড মৌচাক আছে। বালুশাহী যেটা অইলে এগুর মাঝে বালু মিক্স নি না? বালু, পাথর, সিমেন্ট সবটা দিয়া বানাইলো, এগু খুব হেভি মিষ্টি। আপনারা খাইলে পেটো ভুক 2-3 দিনর মাঝে লাগতো নায়। মারি লাইছইন ভাই। আর অখন মানষে মানষে বসে আমারে মারবো, কইবো, "ই কুন দোকানো লইয়া গেলা? বালু দি, সিমেন্ট দি মিষ্টি খাওয়াই।" বালু সিমেন্ট মিশাইল আছে। না, ভাই অকলে বুঝরা, আমরা তো আর বালু সিমেন্ট দিয়া দিতাম নায়। ভাই অকলে, ভাই বোন সবে বুঝরা। আমরা যারা ভিউয়ার্স আছে, 100% বুঝবা। তারা যেহেতু আমরার লাগি ফানোর লাগি বইছইন, আমরাও খালি তো মাতলে অইতো নায়, থুড়া ফানোর মাতও মাততে অইবো, যাতে সব হ্যাপি। আপনারা কিতা ফানও বেচইন নি আপনে না? ফান সুপারি আপনারা কইলে খাওয়াইয়া দিমু, গেস্ট যারা আইবা এরারে দিমু। ই ভাইয়ে মনে কয় ওদিন একটা মেহমানদারিত গেলে কইন না নি চা খাইতায় নি। ও আচ্ছা। না, ইলা কিচ্ছু না ভাই সাহেব, অত বড় জিলাপির ট্রে সামনে দিয়া কইছি, আমরা মুখ দি জিকাইরাম না, জিলাপি সামনে থইছি ভাই সাহেব, লইয়া লইয়া খাও। নাই দেখি ভাই। মাছি না। মাছি, মাছি মজা বলায়। না, মাছি যদি দিলাই ভাই সাহেব, তে তো দেশ আর লন্ডনে পার্থক্য রইল না। ও থুড়া পার্থক্য বুঝাই দেশো যে ব্যবসায়ী অকলে দেখরা, তারারে আপনে কিতা অ্যাডভাইস করবা? তারারে কইমু আমরার লাখান অউকা ভাই সাহেব, neat and clean অউকা। আমরাও যাতে গেলে ওলা পাই, ওলা সার্ভিস পাই, OLA neat and clean থাকে। আমরার মাইনষে ওলা পাইন, ওলা অইতো। অউ ছোট দোকানর মাঝে আপনে যেন অত আইটেম রাখছইন, প্লাস ক্লিন করি রাখছইন, ইটা কিলাখান পারলা আপনে? ইগু সম্ভব অইছে, এক তো এই দেশর ল আপনার করতে অইবো, আমি বাধ্য। তারপরেও যে পরিবেশো আমি থাকমু, ওলাও অইতে অইবো। আর আমরা চেষ্টা করি, আপনারাও চেষ্টা করলে পারবা। দেশো যারা আছইন, আপনারাও চেষ্টা করউকা, ইনশাআল্লাহ পারবা। চিনইন নি, কইরা আপনারে নাম জিকাইতাম, আপনে চিনবা। আশরাফ আলী কমেন্ট করছইন আমার। আশরাফ আলী চিনরাম, আমার এক আশরাফ ভাই, তাইন আমার এক ফ্রেন্ড লাগইন, অবশ্যই চিনি আশরাফ আলীরে। তাইন আমার পক্ষ দেখরা নি। ভাই সাহেব, অখন আমার বাড়ি কুন জাগাত কইবা একটু? আমার বাড়ি ছাতক, আমার আস্তা নাম অইলো মোহাম্মদ নেসার আহমদ রাজীব, আর আমার বাড়ি অইলো ছাতক। ভাই সাহেব, আপনে ছাতকের লাগি মনে হয় সিমেন্ট আর বালুর কথা কিছু কইলা না? অবশ্যই, ছাতক আমরার হকলতা পাওয়া যায়, আমরা ইতার লাগি তো বিখ্যাত। ছাতকর সিমেন্ট, বালু, পাথর সবতাউ আছে ভাই সাহেব।